예, 이번에 들려드릴 노래는 어머님이 그 여고생 시절에 즐겨 불렀던 노래라고 합니다. 그 모닥불인데요. 그 바로 시작하도록 하겠습니다. 화이팅! 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 그 순간까지 우리들의 이야기는 끝이 없어라. 와, 좋습니다. 그때로 돌아간 것 같아요. 뭐 소녀 같아요. 설레이는 표정이 엄마 진짜 되게 순수하고 이뻐. 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 아, 좋다.